여름아 진주 목걸이를 다 하셨네 이쁘네 여름아 할아버지 안녕 안녕 여름씨 아이 예뻐 아이 예뻐 옳지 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 목걸이 누가 사준거냐? 엄마가 사줬어? 네 지금 내 그루랜 여자는 누구냐? 하하하하 옳지 아유 잘 논다 잘 논다 잘 논다 하나 둘 할아버지 한번 착각 사랑받기 위해 태연해 어휴 당신의 삶 속에서 그 사랑받고 있지요 사랑받고 있지요 사랑받고 있지요 사랑받고 있지요 사랑받고 있지요 우리는 누가 사준거야? 우리의 말나무 통에 할머니가 너한테 선물한거야? 네 너네 엄마 아빠한테 인사 한번 해봐봐 여름아 할아버지 알아부지 예 이게 얼마나 큰 기쁨이 되는지 당신은 사랑받기 위해 태어난 사람 지금도 그 사랑받고 있지요 당신은 사랑받기 위해 태어난 사람